గుడ్ మార్నింగ్ అందరికి. ఏంటక్కా నీరసంగా చెప్తున్నావు అని అనొద్దు. పొద్దు పొద్దున్నే సల్లగున్నా గూడా మా అమ్మ నన్ను లేపింది. ఈ అమ్మలున్నారే నెత్తికి నూనె పెట్టంది అస్సలు వదిలిపెట్టరు. మా అమ్మ నూనె పెట్టింది చాలా 1 ఇయర్ తర్వాత పెట్టింది. నెత్తికి ఎంత నూనె పెట్టింది తెలుసా? ఇదంతా కారిపోతుంది అంత నూనె పెట్టింది నెత్తికి. ప్రపంచమంతా మునిగిపోయినా గానీ మనమ్మలు ఇంట్లో పూజ చేయాలంటారు. కష్టపడి అవన్నీ తోమి మరి పూజ చేశానా, రాగి చెంబులో నీళ్ళు పెట్టమంటారు. మనం మాత్రం తాగం. దేవుడికి మాత్రం రాగి చెంబులో నీళ్ళు పెట్టమంటారా? ఇంక అంతే. ఆ నీళ్ళు మళ్ళా రేపు పొద్దుగాల చెట్టుకు పోయాల్సిందే. అట్లుంటది మరి మనతోని. కష్టపడి అన్నీ తోమి దేవునికి దీపారాధన చేసిన. చేసిన తర్వాత మా మమ్మీ అంటది, "అలా ఒక్కరోజు తినకపోతే ఏం కాదులే" అని అంటది. టైం ఎంత అయితుందనుకున్నారు? 10 అయిందనుకుంటా అప్పటికే. 2 ఫ్లవర్స్ పూసింది మా చెట్టు. తెంపుదామంటే కొంచెం హైట్‌లో ఉందని తెంపలేదు. కిటికీ తీసా అంతే. ఏదో హిమాలయ పర్వతాలలో గాలొచ్చినట్టు సయ్యమని చల్లటి గాలొస్తుంది. నా దీపం పెట్టుకొని నేను టిఫిన్ తినే టయానికి అయిపోయింది టైం నాకు తెలుసు. మొత్తం నూనె జిడ్డు కారిపోతుంది మొఖమంతా. ఇప్పుడే స్నానం చేసొచ్చిన. అయినా జిడ్డు కారుతుంది. మా మమ్మీకి చెప్తే నూనె పెట్టుకోకపోతే ఎట్లా ఆడపిల్లలు అని అంటుంది. సర్లే నేను టిఫిన్ చేసే టయానికి హుషారు సినిమా వస్తుంది. దోశలు తొందర అయిపోతే బాగుండు, వెళ్ళి సినిమా చూసుకుంటూ తినొచ్చు అని అనుకున్నా. మన తలరాత ఎట్లుంటుందంటే దోశలు వేసిన దాకా ఆల్రెడీ ప్లేట్లో వేసుకున్నా, అంతా అయిపోయింది. ప్లేట్ పట్టుకొని పోయి టీవీ ముందు కూర్చున్నా అంతే. టప్పన కరెంటు పోయింది. ఇంకేముంటుంది జీవితానికి? ఛీ, దరిద్రం వెనుకనే ఉంటుంది. నా ఒక్కదానికేనా ఇట్లా? లేకపోతే మీకు అవుతుందా? ఆ దరిద్రం ఏంటంటే నేను తిని మొత్తం తిండి అయిపోయింది. తిన్న తర్వాత రాలే కరెంటు. నేను తిని లేచి చేయి కడుక్కున్నా అంతే, కరెంట్ వచ్చింది. ఇంకేముంది? ఇంకేమి లేదు ఇంకా. మా మమ్మీకి గూడనొస్తుందంట. జెండు బామ్ రాసి ఉప్పు, కల్లులు ఉప్పు ఉంటుంది కదా, అది వేపి కాపడం పెట్టా. కొంచెం బెటరు, గూడనొస్తుందని చెప్పింది. ఇంకంతే. ఇంకా ఈవినింగ్ మా మమ్మీకి ఒక్కదానికే ఛాయ్. ఆ ఛాయ్ ఏంటో మనం పక్కనంత సేపు పొంగదు. మనం జస్ట్ అలా టర్న్ అయినామా అంతే, స్టవ్ నిండా పొంగిపోద్ది. అట్లుంటుంది. అన్ని బొచ్చెలున్నాయి. ఇవన్నీ కడిగి ఇంకా తిని పడుకోవాలి. బై.